దర్శకధీరుడు రాజమౌళి సినిమా అంటేనే అదో విజువల్ ట్రీట్ అని ఫిక్స్ అయిపోతారంతా. అలాంటిది ఇద్దరు హీరోలతో జక్కన్న ప్రయోగం అంటే మామూలుగా ఉంటుందా? సినిమాలా కాకుండా అదొక నిజ జీవితంలా ఉంటుంది. ఈ నేపథ్యంలో ఈ భారీ సినిమాలోని హైలైట్ సీన్స్, షూటింగ్ విశేషాలు చెప్తూ సినిమాపై రివ్యూ ఇచ్చారు రాజమౌళి తండ్రి విజయేంద్ర ప్రసాద్. ఈ కథలో రామ్ చరణ్, ఎన్టీఆర్ ప్రాణమిత్రులుగా కనిపిస్తారు. కానీ వారి వారి ఐడియాలజీ వేరుగా ఉంటుందని చెప్పిన విజయేంద్ర ప్రసాద్ చిత్రంలోని పలు కీలక సన్నివేశాలు బయటపెట్టారు. సినిమా ఆరంభంలోనే ఇద్దరు హీరోలు ఉత్తర దక్షిణ ధృవాలు అని, వేరువేరు స్వభావాలున్న వ్యక్తులని అర్థమవుతుందని అన్నారు. అయితే ఆ స్టోరీలోకి ఎంటర్ అయ్యాక వీళ్ళిద్దరి మధ్య క్లాష్ రాకుండా ఉంటే బాగుండేది అనే ఫీలింగ్ తెప్పిస్తూ కథ సాగుతుందని చెప్పారు. ఇక ఇంటర్వెల్ సీన్లో అయితే ఇద్దరు హీరోల మధ్య జరిగే పోరాటం కన్నీళ్లు పెట్టిస్తుందని విజయేంద్ర ప్రసాద్ తెలిపారు. ఇద్దరు సింహాల్లా కొట్టుకుంటున్న ఆ సీన్ చూసి తనకైతే ఏడుపు వచ్చిందని చెబుతూ చిత్రంలోని హైలైట్ పాయింట్ రివీల్ చేశారు. ఈ చిత్రంలో స్వాతంత్ర సమరయోధులు అల్లూరి సీతారామరాజు, కొమరం భీం పాత్రల్లో కనిపించబోతున్నారు ఎన్టీఆర్, రామ్ చరణ్. మరి ఇలాంటి ప్రాణ స్నేహితుల మధ్య ఇటువంటి ఘర్షణ ఎందుకు వస్తుంది అనేది సినిమా చూసే వాళ్ళకి ఒక క్లారిటీ ఉంటుంది. ఈ సినిమాలో మరెన్నో ట్విస్ట్లతో కథ సాగుతుందని, RRR ఇంటర్వెల్ బ్యాంక్ పై ఒక్కొక్క ఫ్రేమ్లో క్యూరియాసిటీ ఉండేలా రాజమౌళి చిత్రీకరించారని అంటున్నారు. ఇక ఈ సినిమా క్లైమాక్స్ విషయానికి వస్తే తిరుగులేని తెలుగు సినిమా క్లైమాక్స్గా నిలుస్తుందని అంటున్నారు. మరి ఈ సినిమా బాక్సాఫీస్ వద్ద ఎటువంటి వసూళ్లు రాబడుతుందో తెలుసుకోవాలి అంటే మన ఛానల్ని చూస్తూ ఉండండి.